สวัสดีครับพ่อแม่พี่น้องที่รับชมช่องอาทิตย์เกษตรทฤษฎีใหม่และเอฟซีสู่ผู้สู่คนครับ มื้อนี้สิมาเปิดราคาควายอยู่ติดถนนเลยครับ มื้อนี้แวะมาพ้อพ่อเพิ่น เพิ่นสิเปิดราคาควายอยู่ถนนเลยครับผม เพิ่นเลี้ยงควายมาแต่โดนแล้วครับผมนี่ เพิ่นสิเปิดราคาควายจักโต เดี๋ยวเฮาเข้าไปสอบถามพ่อกันเลยครับ สวัสดีครับพ่อตา ครับ มื้อนี้เฮาจะเปิดราคาควายจักโตครับ อันแม่ลูกครับ แม่ลูกเนาะ อันนี้ควายสายพันธุ์ใดครับพ่อ สายพันธุ์ของอันหนองบัวนี่ล่ะ สายพันธุ์ของหนองบัว สายพันธุ์นั่นหนองบัว บ่แม่นควายไทยแม่นบ่ครับ มันก็ครึ่ง อ๋อ ครับ อันนี้มันในท้องมันมีลูกอีกอยู่บ่ครับผม อีกเดือนกว่าก็ออก ผสมพ่อพันธุ์ใดไว้ครับ ผสมพ่อบักอิหยังล่ะ พ่อบักกัน ควายอันที่อันซื้อมาเลี้ยงเองหั้นนะ อ๋อ พ่อพันธุ์คอคุ้มฝูง เออ ครับ พ่อคุ้ม คือลูกเป็นพ่อพันธุ์ของมันเป็นลูกของบักกันมังกรขาว ครับ มันท้องมันจักได้จักเดือนแล้วครับ จะผสมพันธุ์มา ได้ 8 9 เดือนกว่าแล้ว ครับ ในท้อง อ๋อ ครับ คืออีกเดือนกว่าก็ออก ครับ อ๋อ ครับ สูงหลายปานใดพ่อ พ่อตา 137 137 เนาะ 137 เบิ่งอัตลักษณ์ดูพ่อ หมุนดู หมุนมาพี้ดูพ่อ หมุนออกมาเลย เปิดอยู่ครับ อยู่ถนนครับ มื้อนี้ขี่มาค่ำครับ ฝน กะเว็นใกล้ตกดินแล้วครับผม นี่เปิดเลยครับผม เปิดให้เอฟซีเฮาได้เบิ่งได้ชมกันเนาะครับ มาพ้อมาไกลครับผมนี่ครับ มาเปิดให้พี่น้องเฮาได้รับชม เพื่อว่ามักหรือบ่มักก็เบิ่งเอาครับ ที่ว่าจะเอาไปเลี้ยงกันเนาะครับพี่น้อง มาเบิ่งเอาครับ มักก็มาเบิ่งครับ ดูกับผู้มักครับ อยากเอาไปเลี้ยงเป็นแม่พันธุ์งามๆครับ ท้ายใหญ่ดีครับผมนี่ อ่างใหญ่ดีเนาะพ่อเนาะ ครับ อ่างใหญ่ดีเนาะพ่อเนาะ ลำโตดีครับนี่ ลำโต แล้วอีกเดือนกว่าลูกก็สิออกอีกนะ อันแม่นี่อายุจักปีแล้วพ่อ พ่อตา ก็บ่เข้าใจ แต่ว่านี่ ได้ลูกที่ใดแล้วครับ อยู่ในท้องลูกที่สาม ลูกที่สามเนาะ ลูกในท้องลูกที่สามเนาะ เออ ครับ ลูกสาวมันอยู่พุ้นเนาะ เดี๋ยวจะ อันสายพันธุ์ใดก็พ่อตา เป็นสายพันธุ์ของมังกรขาว มังกรขาวเนาะ อันมีใบมีหลอดบ่พ่อ บ่ บ่มีเนาะ คมโตบ่ เออ บ่ได้อันผสมหลอด บ่ บ่ คมโตเนาะ ครับ นี่ครับ งามๆเลยครับ ส่วนสูงมันหลายปานใดพ่อ พ่อตา 120 กว่านี่ล่ะ 120 กว่าเนาะ เออ ครับ งามเลยครับ ลำตัวดีครับนี่ครับ ครับ นี่สวยๆเลยครับ นี่ลูกสาว ครับ งามๆเลยครับ นี่ลำตัวใหญ่ดีครับ ครับ เลี้ยงเอา ขุนเอาครับ นี่พัฒนาสายพันธุ์ได้ครับ นี่ครับ งามๆเลยแม่นี่ เบิ่งกกหางใหญ่ดีครับ นี่ครับ ท้ายใหญ่ดี ลำตัวดีครับ นี่ครับ แม่สาวงามๆเลยนี่ครับ แม่ลูกมันนี่ครับ งามๆ ผุนใหญ่ ลำดีครับ นี่ครับ เบิ่งท้ายงามครับ นี่ครับ สวยๆงามๆเลยครับนี่ เบิ่งเอาครับนี่ครับ 160,000 บาทเนาะพ่อเนาะ ครับ ครับผม ครับ เบอร์โทรล่ะพ่อ เบอร์โทรพ่อผมนี้ เบอร์โทรบ่มีเนาะ เดี๋ยวสิลงไว้ท้ายคลิปเนาะ เออ เดี๋ยวเบอร์โทรเดี๋ยวผมจะลงไว้ท้ายคลิป เดี๋ยวจังมาเบิ่งนำพ่อ อยู่บ้านหนองโนแม่นบ่พ่อ อยู่หนองโน อยู่ อยู่หนอง สะพานข้ามดงบัง เออ สะพานข้ามดงบังเนาะ ติดถนนใหญ่เนาะ ทางไป เออ หนองวัวซอเนาะ ครับ ทางหนองวัวซอ ทางไปหนองวัวซอมาจาก แล้วอันทางเขื่อนพาด ทางเขื่อนพาดเนาะ เออ ครับ นี่ติดน้ำคลองเลยเนาะ เออ ติดถนนใหญ่เลย หาบ่ยากครับ ติดคลอง ครับ พ่อชื่อหยังเนาะ ทน ฮะ ทน ทนแม่นบ่ ทน พ่อตาทนบ่ เออ พ่อตาทนเนาะ นามสกุลเกียรติแก้ว เออ นามสกุลเกียรติแก้วครับ พ่อตาทน ถามใผก็ได้นะ บ้านหนองโนมันเลยแม่นบ่ครับนี่ ครับ บ้านหนองโน ควายสิอยู่รอคลองเนาะพ่อตาเนาะ เออ ถามหนองโนดงบังได้เบิด ครับ บ่ได้หนีไปไสเนาะครับเนาะ ครับ แต่ว่าหางเทื่อก็ไปเกี่ยวหญ้าเกี่ยวหยังอยู่ เดี๋ยว เด้ ฝากกดไลค์กดแชร์ช่องอาทิตย์เกษตรทฤษฎีใหม่เด้อครับ สุดท้ายนี่กล่าวคำว่าสวัสดีครับ พ้อกันครับ คลิปหน้าครับผม